বন্ধু, হ্যাঁ। এই দেশত ওডা কি শীতকাল আইস্যে যে হারে গরম? এন হদ্দে তো। এই শীতকালে কেন গরম? ওডা, তুই অইলে দে অরিজিনাল আনহাট্টা গর। ইন হদি গরম ন ওডা। হ্যাঁ? আঁর দাদার আমলত যে গরমর তাপ ফইত্তো বলা বাজি। কুঁড়ি গুরা ডিম ফারিলে, এ ডিম ইবে এক্কুয়ার ফারার সরে, জাগার মাঝে জিদাই দই। আঁরা বেগ্গুন লই লই হাইতাম। ও সাইফুল ভাই। হ্যাঁ? আঁর দাদার আমলত, হ্যাঁ। ইয়া তো আরো সিরিয়াস ঘটনা। কি হোস? এইল্লা গরুর দুধ। হ্যাঁ। দেড়শা জিবার মাঝে, বালতি জিবার মাঝে দুইতো। হ্যাঁ। উয়ারে উয়ারে ইবা সিদ্ধ অই যাইতো দে। হ্যাঁ, নাকি? ইবা তো হাওয়া শুরু গইত্তো দে। রাখ, রাখ। আঁর দাদার আমলত মধ্যে যে হার গরম ফইত্তো বাজি, হ্যাঁ। এক্কান হোটেল দি, হ্যাঁ। বা 2-3 বছর আঁর দাদা ধনী অই গেল প্রায়। কি বেচিল? তোর দাদার আমলর গরুর দুধ তো সিদ্ধ ডিম। মানি, আর সিদ্ধ গরা অইতো গরম, গরম দিয়ে লাহরি বাঁচি যাইতো গ্যাস বাজি। হ্যাঁ? আয়া। কেন গরি ডর মানুষ কি লাহরি ছাড়া? ওই দাদার গুষ্টি মাইরা দিতে চাই।